สวัสดีค่ะ พ้อกันกับเอื้อยตุ๊กตาอีกแล้วเนาะค่ะเนาะ มาค่ะ พ้อกันกับเอื้อยก็มากินกาแฟนำกันเด้อค่ะเด้อ นั่งไปนั่งมาก็ หม้อกาแฟอยู่เก้อๆ ก็หยิบดื่มเนาะค่ะเนาะ หยิบอันดินกาแฟก็ดื่มไปนำว่างั้นเถอะปะ หาเรื่องมาเม้าท์มอยกันจักหน่อยเนาะค่ะเนาะ อ่ะ กาแฟก่อนค่ะ แดดก็ออกมีแฮงขนาดเด้อค่ะ สดชื่น เห็นเอื้อยกินกาแฟบัดนี้เอื้อยอัดลง บ่แม่นว่าเอื้อยไปตั้งอันเทเต็มถ้วยบ่เด้อค่ะ ถ้าเอื้อยอัดคลิปเอื้อยก็ คือมันมีอรรถรสเนาะค่ะเนาะ ก็รินกาแฟแด่ พอได้จิบเนาะค่ะเนาะ บ่แม่นว่า เอ้า เราไปกินกาแฟแต่พิลึกพิลั่น บ่แม่นค่ะ บ่ได้เป็นแบบนั้นเด้อค่ะ ดูแลสุขภาพอย่างดีค่ะคนนี้ แต่ว่าถ้าเวลาอัดคลิปก็ เพราะมันเป็นคลิปอันสไตล์ของเอื้อยตุ๊กตาเนาะค่ะเนาะ จิบกาแฟไปนำซี้นะคะ คุยไปนำ เม้าท์มอยไปนำ ถ้าว่าบ่แม่นว่าเอื้อยไปรินเต็มถ้วยแล้วเอื้อยตั้งมานั่งอันดื่มอันกาแฟเท้งเอาเท้งเอา บ่ค่ะ เอื้อยบ่ได้เป็นแบบนั้น ดื่มว่ามันมีอันได้บรรยากาศเนาะค่ะเนาะ คุยอันฝอยไปนำ ว่างั้นเถอะปะ จอยไปนำกันเนาะค่ะเนาะ มื้อนี้ก็อากาศแดดออก แดดบ่ออก ช่วงเดียวที่ว่าอันหมอกอันเมฆพันบ่หนาพันก็โผล่ออกมาค่ะ ถ้าว่าพี่เมฆเลื่อนเข้าไปก็หนาๆ ก็เหี่ยไปแบบนี้ค่ะ โทษจ้ะ แต่ว่าเป็นอากาศดีอยู่ค่ะ แต่ว่าอากาศเย็น อากาศหนาว เพราะมันเป็นช่วงสปริงเนาะค่ะเนาะ ฤดูใบไม้อันเป็นหนุ่มเป็นสาวว่างั้นเถอะปะ เอื้อยตุ๊กตาว่าเป็นหนุ่มเป็นสาวแตกตาค่ะ ออกช่อใหม่ ออกยอดใหม่เนาะค่ะเนาะ สดชื่นสดใสเนาะค่ะเนาะ นำสวนเอื้อยนี่ก็ถ้าไปเลาะเบิ่งนี่ก็แต่ละกิ่งก็กำลังออกแตกตุ่มอะนะคะ แตกตา ก็งามไปอีกแบบค่ะ บางอันก็เป็นออกสีเนาะค่ะเนาะ เป็นเบอร์ก็สีแดง อันบางอันหญ้าก็เขียวเด้อค่ะ แฟนเอื้อยก็ตัดไปสองรอบละ ถึงว่าอากาศหนาวแต่ว่าเป็นอากาศดี เพราะว่าถ้าแดดออก อุณหภูมิมันก็เจริญเติบโตไวเนาะค่ะเนาะ บางต้นดอกไม้นำเฮือนเอื้อยนี่ก็เป็นหมากค่ะ แต่ว่าพี่นกบ่กิน เบิ่งมันได้เห็นอยู่อันนี้ อันนี้ค่ะหมากแดงๆ นะคะ ที่เห็นนี่ หมากแดงๆ อันตรงกลางแล้วก็ตรงอันข้างเฮือนเอื้อยปลูกสองสามจุดเนาะค่ะ มันสิออกหมากเต็มหนึ่ง แต่ว่าพี่นกบ่กินนะคะ ทีแรกเอื้อยตุ๊กตาว่าพี่นกน่ะกิน อันเห็นมันเป็นหมากเนาะค่ะเนาะ สีแดงแจ๋เลยค่ะ บานอัน บ่แม่นบาน เป็นหมากตลอดปี ทั้งฤดูร้อนฤดูหนาว เพิ่นสิเป็นของเพิ่นอยู่อย่างนี้ แต่ว่าเวลาเพิ่นออกดอก มันก็เป็นช่อสีขาวๆ งามตาไปอีกแบบ แล้วจากนั้นก็ขึ้นเป็นหมากสีแดง ก็งามคือดอกไม้นี่แหละค่ะ งามตา แล้วถ้าหน้าหนาวก็มีแต่เพิ่นนี่ขอเพิ่นที่เพิ่นอยู่คงทนเนาะค่ะเนาะ มันเฮอสีสันนำสวนว่างั้นเถอะปะ ก็ แต่ว่านกบ่กินค่ะ แปลกอยู่ นกบ่กิน นกไปจับแต่ว่าบ่กิน บ่ตะเลย ถ้านกบ่กินก็คือว่ามันอันตรายแม่นบ่คะ ก็คือ มันก็จะต้องมีสารบางอย่างที่ว่ามัน สัตว์กินแล้วมัน เพิ่นบ่คักเนาะค่ะเนาะ อันนี้ก็ว่าตามอันที่ว่าอันมันเป็นธรรมชาติเนาะค่ะ วิถีธรรมชาติ แต่ว่าอันเอื้อยตัดออกไปเยอะแล้วค่ะ แต่ก่อนมันเป็นพุ่มใหญ่ๆ แต่ว่าแตกอันหน่อแตกตะเลยดีดี ขึ้นแล้วมันสิเป็นซุ่มของมันเลยค่ะ มีคนมาเอาไปอันขยายพันธุ์เยอะอยู่เด้อค่ะ นำอันต้นไม้สีแดงๆ นี่ เอาไปแล้วแต่ว่ามันปีสองปีนี่มันสิเป็นพุ่มใบสดใสเนาะค่ะเนาะ หลังจากนั้นมันสิเป็นต้นไม้แบบอัน ต้นไม้มันสิเป็นต้นเฒ่าว่างั้นเถอะปะ แต่ว่าบางครั้งเอื้อยตุ๊กตาต้องตัดมันออก ตัดมันออกคือมันแตกใหม่ แตกใหม่แล้วมันสิอันสดชื่นสดใส อันนี้เว้าเรื่องต้นไม้นำสวนนะคะนะ อ้าย เบิ่งแดดออกก็มีแฮงเนาะค่ะเนาะ สดชื่นขนาดเลย มื้อนี้ก็มีงานทำเยอะเด้อค่ะ เอ้ยก็นะ แฟนเพิ่นออกไปกับหมู่เพิ่นค่ะ ไปเอาเรือ หมู่เพิ่นขอ คือไปซ่อย มันต้องมีกันสองคนเนาะค่ะเนาะ ไปขับเรือจากที่อื่นมา เพิ่นค้าขายเรือสิค่ะ เพิ่นทำธุรกิจ วันนี้เพิ่นสิ ส่วนมากสิไปกับแฟนเอ้ย แฟนเอ้ยก็ เอ้า ไปก็ได้ มื้อนี้ก็เลยบ่ได้ไปเรือกันเนี่ยค่ะ เธอเอ้ยก็นะ เพราะว่าถ้าว่าเพิ่นซื้อเรือสิ เพิ่นสิมีไปกันสองคนเพิ่นสิค่ะ เพิ่นก็นัดไว้แล้วล่ะค่ะ ตั้งแต่อาทิตย์ที่แล้ว แฟนเอ้ยออกไปเมื่อกี้นี่เลยค่ะ เพิ่นก็ขี่รถออกไปเมื่อกี้นี่ ถามเอ้ยว่า ตนน่ะใช้รถอยู่บ่ บ่ได้ใช้ว่ะ ถ้าเอ้ยน่ะไปซื้อของ เอ้ยก็ย่างไปเกือๆ เฮือนเอ้ยเนี่ยค่ะ มันมีซุปเปอร์มาร์เก็ตอยู่ บ่ได้ไปไกล ซุปเปอร์มาร์เก็ตที่ว่าเคยไปซื้อของประจำก็บ่ได้ไปไกลหรอกค่ะ เพราะว่า แต่ว่ามันสิอยู่อีกด้านหนึ่ง มันสิข้ามถนนไปอีกฝั่งหนึ่ง มันก็ ถ้าย่างก็ประมาณ 10 นาที เอ้ยว่า แต่ว่าข้างเฮือนเอ้ยนี่มัน 5 นาทีก็ฮอดเนาะค่ะเนาะ มันเกือบ้านดี เอ้ยก็บ่ได้ไปซื้อของเยอะค่ะ มันก็มีของนิดๆ หน่อยๆ ที่ว่าเอ้ยอยากต้องการใช้ เอ้ยก็น่ะไปอยู่ ก็กินกาแฟซะก่อนค่ะ เห็นอากาศดีก็เลยมานั่งแฮงเฮ็ดหั้นเฮ็ดนี่อยู่ แล้วหลังจากนั้นมาเอ้ยก็เฮ็ดงานบ้านเอ้ยค่ะ งานบ้านก็เว้าแล้วเว้าอีกเนาะค่ะเนาะ คันเป็นแม่บ้านเนาะค่ะเนาะ ซักผ้ารีดผ้า กดเครื่องล้างจานว่างั้นเถอะ ก็เก็บออกว่างั้นเถอะ ก็กำลังปั่นอยู่เนี่ยค่ะ เครื่องล้างจานก็นะ เฮ็ดสวนเนาะค่ะ เมื่อวานนี้เฮ็ดสวนนะ สวนหน้าสวนหลังอะ ไปกวาดแล้วค่ะ กวาดใบไม้ออก ทำความสะอาดมัน ก็ช่วงนี้เพิ่นก็ ใบไม้เพิ่นก็ มันก็มีอยู่เนาะค่ะเนาะ แต่ว่ามันก็บ่เยอะคือ 3-4 อาทิตย์ที่แล้วว่างั้นเถอะปะ ก็เลยกวาดลงทำถังขยะอันสีเขียวนะคะ ก็เรียบร้อย ก็ได้ครึ่งขยะพุ้นนะคะ เมื่อวานครึ่งถัง มื้อนี้เอ้ยก็เฮ็ดงานเอ้ยต่อ ก็เฮ็ดกระจุกกระจิกแหละค่ะ บ่แม่นว่าไปอันน่ะเฮ็ด จักหน่อยพันมื้ออื่นมาไปเรือ แล้วก็ทาส่งทาสี บ่มีเวลาซี้ค่ะ แต่ว่าถ้าเฮาออกไปแต่เช้าแล้ว เพื่อเฮาจะเข้ามามันก็แลงแล้วเนาะค่ะเนาะ เมื่อยแล้วล่ะค่ะ ขับเข้ามาก็ได้ มื้อนี้เอ้ยก็ทำแต่เลยที่ว่าเอ้ย แต่ว่ามันบ่ได้สกปรกหรอกค่ะ เพราะว่าอยู่กันสองคนผัวเมีย แต่ว่าเฮาก็ต้องเก็บเนาะค่ะเนาะ ว่างั้นเถอะ เฮาก็ต้องเก็บเข้าที่เข้าทางว่างั้นเถอะ บาย มีแฮงขนาดเลยค่ะ แดดอุ่นๆ กาแฟดำหอมๆ ซะ อุ่นๆ ซะเนาะค่ะเนาะ ชื่นใจขนาดเลย ได้มาเม้าท์มอยกันยามว่างว่างั้นเถอะปะ คุยแต่เรื่องให้ฟัง จักเราคุยแต่เรื่องให้ฟังเนาะ เอ้ยตุ๊กตาเนาะค่ะเนาะ เว้าไปเต็กเด้อค่ะ ลางเทื่อก็ได้ ก็บ่ได้ว่า บ่ได้มีแผนว่าน่ะ แบบคุยแบบนั้นแบบนี้ มันแวบเข้ามานำความคิดเอ้ย เอ้ยก็ใส่ให้ฟังค่ะ เอ้ยก็เล่าสู่กันฟังเนาะค่ะเนาะ คำว่าช่วงหนึ่งมันบ่แวบเข้ามาก็คุยบ่ได้เด้อค่ะ บ่มีคำเว้า ก็นั่งจึ้งอยู่ก็มีค่ะ